ইবা সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহুর আলোচনা আছিল। সিদ্দিকে আকবর ইবা হনো নাম হনে দিয়ে দে? আঁর নবী ফরমাতুন, "ইন্নাল্লাহা কাদ সাম্মাকা সিদ্দিক।" আবু বকর, তোঁয়ার নাম আল্লায় সিদ্দিক রাইক্যে, আলহামদুলিল্লাহ হঅ না। তইলে ইবার নাম থুয়াইয়ে দে হনে? আল্লাহ। সাদেক মানিও সত্যবাদী, সিদ্দিক মানিও, আর এক্কানা হতা খেয়াল গরিবেন, সিদ্দিক হয় দে, আর সাদেক মানিও সত্যবাদী, সিদ্দিক মানিও, তো দোনুয়া সিদ্দিক, আবু বকররে আবু বকর সাদেক ন হয়, নবীয়ে হয় দে সিদ্দিক, বড় গরি হন সুবহানাল্লাহ। হয় দে সিদ্দিক এবং সাদেকত ফরক কি? দোনুয়ার মানি তো এক্কান, দোনুয়ার মানি কি? এক্কান। সত্যবাদী। সাদেক মানিও সত্যবাদী, সিদ্দিক মানিও। তো এহন মাঝখানে আল্লায় ইবারে সাদেক ন হই সিদ্দিক কা হইয়ে? হয় দে কিতাবত লেখের দে সিদ্দিক ইবা এন উগ্গা বন্দারে হয়, যিবা আতিক্কে বেটারে বেকেয়ালে হনো এক্কান অসম্ভব হতা হই ফেলাইলো, আল্লাহ পাক ইবার জবানরে সত্যায়ন গরিবাল্লাই আল্লাহ ইয়ান অদে বাস্তবায়ন গরে, ইবারে হয় দে সিদ্দিক। বড় গরি হন সুবহানাল্লাহ। ইয়ান অসম্ভব হাম, সম্ভব? আচ্ছা, মানুষ উগ্গা মারা গিয়ে, ইবা জেঁতা অইবো না? অইতো। ইয়ান এক্কান কেউ যদি হয়, ইবা জিন্দা আছে, তইলে হতা ইয়ান অসম্ভব না সম্ভব? এ হয় দে সিদ্দিক হয় দে ইবারে, আতিক্কে বন্দা ইবার মুখদি অসম্ভব, আতিক্কে হনো শব্দ বেটারে বেকেয়ালে বাইর অই গেলে, আল্লাহ ইয়ানরে কি গরে? সত্যায়ন গরে, বাস্তবায়ন গরে। যে বন্দার হতারে আল্লাহ অসম্ভব অইলে সম্ভব গরে, বন্দা ইবারে সিদ্দিক হয়, ইবা অইলদে সিদ্দিকে আকবর, আবু বকর সিদ্দিক। বড় গরি হন সুবহানাল্লাহ। নুজহাতুল মাজালিসত এক্কান ঘটনা নকল গরের। আঁর রসুলর দরবারত উগ্গা মানুষ গিয়ে এক্কান স্বপ্নর ব্যাখ্যা গরিবাল্লাই। কি গরিবাল্লাই? ব্যাখ্যা জানিবাল্লাই। ব্যাখ্যা নয় দে, উগ্গা মাইয়াফোয়া, তান স্বামী জিহাদর ময়দানত গিয়ে, বড় গরি হন সুবহানাল্লাহ। হডে গিয়ে দে? বউ ফোয়া ছাড়ি, জিহাদ মানি দ্বীনর আওয়াজরে বুলন্দ গরিবাল্লাই, দ্বীনর পতাকা উড্ডীন গরিবাল্লাই, নিজর জানানর নজরানা কোরবানি দিবাল্লাই গিয়ে, ইয়ান অইলদে জিহাদ। এহন ঘরর বউয়ে স্বপ্নত দেখের দে এক ঝাঁক মৌমাছি উড়নত রইয়ে, এডে উইত্তে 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 উগ্গা মৌমাছি উড়িয়েরে ওই মহিলা ইবার ঘরর চালত বইস্যে। বইতে বইতে দেখা যায় দরফরাইতে দরফরাইতে মৌমাছি ইবা হঠাৎ কি অই গেল গই? মারা গেল ইতার ঘরর চালত। এহন ইয়ানর স্বপ্নর ব্যাখ্যা জানিবাল্লাই রসুলে আরবি সাল্লাল্লাহু তাআলা আলাইহিস সালামর দরবারত গিয়ে দে ওই মহিলা। মহিলা যাইয়েরে পর্দার ভিতরে তাই ঘটনাহান বয়ান দিয়ে কেনে কেনে স্বপ্নত দেইক্যে। আল্লাহর নবী স্বপ্ন শুনিয়েরে মাইয়াফোয়া ইবার, আল্লাহর নবী উত্তর ন দে সরাসরি, আঁর নবী বলে ইবারে সবরর শিক্ষা দিয়ে, ধৈর্য ধারণ গরনর, সবর গরনর, আফনজন আরাই ফেলাইলে, ধৈর্য ধরিলে কি লাভ অইবো? এগিন বেয়াগ্গিন হইতে হইয়েরে নবী লাস্ট হয় দে তোঁয়ার স্বামী শাহাদত বরণ গইজ্জে, বড় গরি হন ইন্না লিল্লাহি। স্বপ্নর ব্যাখ্যা অইয়ে দে ইয়ান। এহন মাইয়াফোয়া ইবা আইজার গুদ্দে জামাই মারা গিয়ে, শহীদ অইয়ে। সত্যিকার যদি জামাই প্রেমিক অয়, বউ অইবে, তইলে জামাই মারা গিয়ে দে, শহীদ অই গিয়ে দে বরদাস্ত গরি, আফসোস, কান্নাকাটি, আহাজারি গরের। এই আহাজারি গইত্তে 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 ফথর মইধ্যে আইবার সমত আবু বকর রাদিয়াল্লাহু তাআলা আনহুর লয় মহিলা ইবার লয় মুখামুখি অই গিয়ে, দেখা অই গিয়ে। মাইয়াফোয়া ইবা পর্দানিশি মাইয়াফোয়া, বড় হালতত হাঁদের দে বুঝিত ফাইল্লো, কিরে মা তুই এনগরি হাঁদর কা? ঘটনা কি? হয় দে ঘটনা অইয়ে যে আঁই এক্কান স্বপ্নত দেইক্যি, স্বপ্ন ইয়ান এই। ইবা যে নবীরে হইয়ে, নবীত্তুন ব্যাখ্যা আইন্যে, ইয়ান আবু বকর সিদ্দিকর সামনে প্রকাশ ন গরে। এহন স্বপ্ন দেইয়েরে, স্বপ্নর হতা হুনি সিদ্দিকে আকবরে হয় দে, ওয়া, তুই বিচলিত অইবার হনো কারণ নাই, তোঁয়ার স্বামী আজিয়া তোঁয়ার ঘরত তশরিফ আনিবো। বড় গরি হন, সুবহানাল্লাহ। হতা দুইয়ান, এক্কান হয় দে, যেডে নবীয়ে হয় দে কি অইবো? শাহাদত বরণ গইজ্জে, মারা গিয়ে, আর আবু বকর সিদ্দিকে হয় দে ইবা কি? আইবো, আজি ফিরিবো। তো ফিরিবো দে ইবা মরা না জেঁতা? হ্যাঁ? ফিরিবো দে ইবা জিন্দা ন না? তইলে বুঝো দে সিদ্দিকে আকবরে জিন্দা হইয়ে, আর নবী কি হইয়ে? মরা হইয়ে। শহীদ মানি মরা। হাইয়ুন মানি জিন্দে, ইবা জিন্দে তো থাইবো। এহন এ হতার মাইয়াফোয়া সবর ধরি রইয়ে, হনো প্রকাশ ন গরে, ইয়ান আর ইয়ান। এহন সূর্য যেত্তে ডুবি গেইয়ে, রাইত যেত্তে গভীর অইয়ে, সাদি মাইয়াফোয়া ইবার ঘরর দরজাত আঘাত গরের, টুকা দি, হল্লা, হদে আঁই তোঁয়ার স্বামী আইস্যি যে, বড় গরি হন সুবহানাল্লাহ। এডে হনো হতার সারা রাইত জামাইদ্দের স্ত্রী বউ স্বামী দেখা অইল, মোলাকাত অইল, হতাবার্তা অইল। হামবস্তর অইল, একই বিছানাত আলাপ আলোচনা চলের। চলতে চলতে যেত্তে তাহাজ্জুদর ওয়াক্ত অইয়ে, ওই বান্দা ডাক মাইজ্জে, এ আঁর মহব্বতর স্ত্রী, তুঁই ধৈর্য ধারণ গরিবে, সবর গরিবে, আল্লার হাছে নিয়ামত ইয়ান ফাইবে। তুঁই আঁই শাহাদত বরণ গইজ্জি দে আঁর নবী তোঁয়ারে বয়ান দি দিয়েন, ঠিক আছে। কিন্তু আবু বকর, ফঁথর মইধ্যে স্বপ্নর ব্যাখ্যা গইত্তো যাই, আঁই ফিরি আইস্যুম হই যে ইয়ান আল্লাহ পাকে আঁরে পারমিশন দিয়ে। এ আঁর বান্দা আবু বকর সিদ্দিকরে সিদ্দিক আঁই খোদা নাম রাক্কি। সিদ্দিক আকবরে যিয়ান হই ইয়ান যদি বেশ কম অয়, সিদ্দিক মিথ্যাবাদী অইবো। আঁই তোঁয়ার এই শরীলর ভুতর জাহারা রুহ দি তোঁয়ার ঘরত ফাটাই দিলাম দে আঁর আবু বকর সিদ্দিকর হতারে সত্যায়ন গরিবার লাই। বড় গরি হন সুবহান। আর কেন বড় গরি হঅ না? আরো বড় গরি হঅ সুবহানাল্লাহ। আঁরা সাহাবা হতুন চিন্নুম? তইলে সিদ্দিক হদে ইবা ওইবারে, অসম্ভব হনো এক্কান হতা হই ফেলাইলো, মুখদি বাইরে গেলো, বেটারে বেকিয়ালে ইয়ান সত্যায়ন গরে দে হনে? লা ইলাহা ওয়াহদাহু। ইবারে হদে সিদ্দিক আকবর, বড় গরি হন, সুবহানাল্লাহ। আর নয়তো সাদেক, সাদেক মানে সত্যবাদী, সিদ্দিক মানেও সত্যবাদী। বড় গরি হন, সুবহানাল্লাহ। ইয়ান আঁরাত্তু বুঝিত আইস্তো ন। কিয়া আঁরা বেডা জিল্লে, আঁরার খেয়াল এ ন মাতে। আঁরা বেডা জিল্লে, আঁরার খেয়াল, হন আঁরার খেয়াল, মসজিদত মুসল্লি গল্লে যে রাইতর 3টা বাজে তাহাজ্জুদ গুজরিবার লাই। চুরাইয়ে ফরান রক্ষা গরিবার লাই গাট্টি গুট্টা ফেলাই গল্লে ইদে মসজিদত। ইতে চিন্তা গরের দে এত উগ্গা বুইজ্জা গাল টাল ফুতো এসকারাপ বালদি তলার ঢইল্লে গেইয়ে, ইতাত্তু আইজো চুরি ন ছারে। কিয়া? ওই তো চুর দে। ইবারে কি খেয়াল গইজ্জে? আরবিত উগ্গা হতা আছে, আল মারউ ইয়াকিসু আলা নাফসি। মানুষ আরজনর ধারণা গরে দে নিজর মতর উত। মানে নিজে যেইল্লে আরজনর মনে গরে দে, তা আঁরার এডে তইল্লে নাই আর। তো আঁরা আর কি মনে গইজ্জুম? আঁরা মনে গইজ্জি দে দুই চাইর রাকাত ফইজ্জি নমাজ, আঁরা বুজুর্গ অই গেইয়ি। ন বুঝন আল্লাহরে। এইল্লে বুজুর্গ বন্ধু আছে, প্রথমত লাদে, ইতে বেহেস্ত যাইবো আর কেউ বেহেস্ত। এতর হতাবার্তা হইলে যাই ভিতরে। সিদ্দিক আকবর, এতর সিদ্দিক। আঁই গত জুমাত হই, হযরত জিবরিল আমিন মেরাজ রজনীত নবী দু জাহানত লইয়েরে আইবার সমত, আঁর নবী ক্বালা লি জিবরিল, জিবরিল আলাইহিস সালামরে আঁর নবী হর, ইন্না কওমি লা ইউসাদ্দিকুনি। ও জিবরিল, এই অসম্ভব হতা ইয়ান আঁর হনো উম্মতে বিশ্বাস গইত্তো ন। কিয়া? ইয়ান অসম্ভব হতা। সাত আসমান, আরশ কুরসি, লৌহ কলম, খোদার খোদাই বিয়াগ্গা ঘুরিয়েরে, রাইতর কিছু অংশ ভুতর আয়োজন হর দে ইয়ান, বিছানত ঘুম গেইয়ে দে ঘুম আইজো বিছানা ইয়ান গরম। উজু বানাইয়ে দে ফানি, ফানির নাহার জারি অইলে গরাইলে ফানি গরম রইয়ে আইজো। দরজা বাইন্দিল দে হরাইবে, কিছুক্ষণ লড়াচড়া গরে দে, ইবা আইজো লড়ন রইয়ে, লড়া বন্ধ ন অয়, বিছান ঠান্ডা ন অয়, ফানির গতি বন্ধ ন অয়, এই মুহূর্তর ভিতরে আবার নবী দুনিয়াত তশরিফ আনি গিয়ে দে, এইল্লে এক্কান আশ্চর্য ঘটনা আঁর কওমে বিশ্বাস গইত্তো ন। ফাকালা জিবরিল, ফাকালা লাহু জিবরিলু, জিবরিল আমিন আঁর নবীরে হদ্দে, এই ইউসাদ্দিকুকা আবু বকরিন, অনরে আবু বকরে বিশ্বাস গরিবো, বড় গরি হন সুবহানাল্লাহ। আইজো তইলে বুঝা যার বিশ্বাস গরিবো দে ইয়ান খোদার দরবারত রেকর্ড, এ ন মাতে, খোদার দরবারত রেকর্ড। আর নইলে জিবরিলে হইত্তুন হইত ফাইল্লো, আইজো নবী জমিনত ন আইয়ে ন হয়। জিবরিলে হদ্দে, ইউসাদ্দিকুকা আবু বকরিন অনরে অনর আবু বকরে বিশ্বাস গরিবো। কিয়া? হদে فإنه صديق, কেন না? তিনি সিদ্দিক। বড় গরি হন সুবহানাল্লাহ। অসম্ভব হতা বিশ্বাসকারী ইনি সিদ্দিকে আকবর। বড় গরি হন সুবহানাল্লাহ। ইনি যে এত্তে এইল্লা অসম্ভব যিয়ান যুক্তিয়ে ন খাডে, আকলে ন ধরে, এইল্লা হতা বিশ্বাস গরি ফেলাইয়ে, বস আল্লাহ ইবারে এন মকাম দান গইজ্জে দে, ইবা হনো এক্কান অসম্ভব হইলে আল্লাহ ইয়ান সম্ভব গরি দে। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? ইবা অইলদে সিদ্দিকে আকবর। ইন মূল হতা। সিদ্দিকে আকবরর এই পজিশন, মর্যাদা আর কিছুল্লাই ন। সিদ্দিকে আকবরর হইলজার মধ্যে সবচাইতে বেগ্গুনত্তুন বেশি নবীর মহব্বত আছিল। বড় গরি হন সুবহানাল্লাহ। বড় গরি হন না। আরো বড় গরি হন। সিদ্দিকে আকবরর অন্তরত হার মহব্বত বেশি আছিল? তো নবীর মহব্বত বেশি থাকন মানে ইমানর টেম্পার সবচাইতে, হন না, সবচাইতে ইমান দারমদার গরিবো দে নবীর মহব্বতর উঅর। বড় গরি হন সুবহানাল্লাহ। হার মহব্বতর উঅর? বাস নবীর মহব্বতর ফল্লা যার ভারী অইবো ইবা ইমানর ফল্লা। হান ইমানর টেম্পার অইলদে নবী। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? এতল্লা সিদ্দিকে আকবর এত দামি, ইবার অন্তরত মুস্তফার প্রেম বেশি। বড় গরি হন সুবহানাল্লাহ। কেন প্রেম? গারে সুর 3 মেরাজর মাসর বর্ণনা, তারপরে প্রসঙ্গ আগে দিয়া এক্কেনা গরি হই দিদ্দি। এই আঁর নবী গর্তর সামনে যেত্তে গিয়ে গারে সুরত, ইবা হদে আজি আঁই অনর আগে। বড় গরি হন সুবহানাল্লাহ। হদে কেন আঁর আগে? খোদার খোদা ই বেগ্গিন আল্লাহ আঁর ফিছে গইজ্জে। আর তুঁই আজি আঁর আগে, হদে গর্তর ভুতরে অনর আগে আঁই। বড় গরি হন সুবহানাল্লাহ। কি মানি জান দি ফেলাইলে আঁরগান দি ফেলাইয়ুম আগে। বড় গরি হন সুবহান। আহা, নবীর প্রেম। জান দিলি আঁরগান যাইবো দে। এ গর্তর ভুতরে আঁই আগে। ইবা ফুরানা গর্ত, হন সমত হডে কি, হনো বিষাক্ত জন্তু, হনো কিছু থাইত্তারে, দর্দনাক আক্রমণ গরিত্তারে, আক্রমণ গরিলে আঁরে গরিবো। অনরে সুইত্তেত্তুনু ফইল্লা ফরান আঁরগান দি ফেলাইয়ুম দে। বড় গরি হন সুবহানাল্লাহ। তইলে বুঝা যার দে রসুল পাকর ইয়ান কি? মহব্বত। হন না, ওমা ন মাতে, ইয়ান মানুষ ন মাতে। ইয়ান কি? মহব্বত। যেত্তে নবীরে লইয়েরে যারগই, এ ফাআরর হাইঞ্চা দি, দুনুগিনে দি ফাআর, ফাআরর হাইন্দা দি আঁডের। সিদ্দিকে আকবর হতন নবীর আগে, বড় গরি হন সুবহানাল্লাহ, হতন নবীর ফিছে, হতন নবীর ডাইনে, হতন নবীর বামে, এভাবে ঘুরনর রই, কিছুক্ষণ আগে আঁডে, কিছুক্ষণ ফিছে আঁডে, কিছুক্ষণ ডাইনে যায়, কিছুক্ষণ বামে যায়। আঁর নবী ফুছার গইল্লো, "আবু বকর, তুঁই এইল্লা কা শুরু গইল্লে, হতন আগে, হতন ফিছে, হতন ডাইনে, হতন বামে?" হদে আঁই যেত্তে অনর অন্তরত খেয়াল আইয়ে দে, হনিক্কা আগদি গুপ্ত অনরে হামলা গরিবাল্লাই বই রইয়ে ফাল্লার, অনরে তীর মারিবাল্লাই বই রইয়ে, অনরে নকশা গরি তীর মারিবাল্লাই বই রইয়ে, এইল্লা খেয়াল আইস্তুলাইলি, আঁই অনর আগে আগে আঁডি, কি মানি, তীর ফইল্লি আঁর সিনাত ফরিবো। বড় গরি হন সুবহান। এই নবীর প্রেমেরই। এতল্লাই ইমাম হযরতে সিদ্দিক আকবরর পজিশন এত বেশি যে সিদ্দিক আকবরর হইলজাত সবচেয়ে বেশি নবীর প্রেম আছিল। বড় গরি হন সুবহানাল্লাহ। আবার ফিছে হদে আঁত্তু মনে অদ্দে, অনরে হনিক্কা ফিছে লইয়ে ফাল্লার, আঁর মনর ধারণা। এনে আইয়নর উয়ারে উয়ারে, আঁই ফিছে যাইগই কিয়া, তীর মাইল্লে আঁর ফিডত ফরিবো। বড় গরি হন সুবহানাল্লাহ। তীর মাইল্লে ফিছত্তুন আঁর ফিডত ফরিবো, আঁর সিনে আঁর নবীর মিক্কা থাইবো। বড় গরি হন সুবহানাল্লাহ। ডাইনে, হদে আঁই ডাইনে যাইদি, আঁর খেয়াল অইয়ে দে ফাআরর অফর ফশত্তুন হনো আক্রমণ গরন্নি, ডাইনত্তুন হনো আক্রমণ গরন্নি, এইল্লা খেয়াল আইলে আঁই ডাইনে যাইগই, আবার বামত্তুন হনিক্কা আক্রমণ গরন্নি, এ খেয়াল অন্তরত আইলে আঁই বামে যাইগই, এইল্লা ঘুরি ঘুরি নবীরে লই লই মদিনা শরীফ ফইজ্জন্ত ফোঁইচ্ছি। বড় গরি হন সুবহান। ইবা আবু বকর। ইবা বেগ্গিন হার প্রেম? আঁরা আশেকে, আঁরা কি? আশেকে আসানি। ওবা আছিল যে আশেকে লা সানি, লা যার হনো দ্বিতীয় নেই, লা সানি মানি যার হনো কি নেই? যিবা প্রথম আর হনো দ্বিতীয় নেই, ইবা হযরতে আবু বকর। বড় গরি হন সিদ্দিক রাদিয়াল্লাহু। আঁরা কি? আশেকে আসানি। বেশ কম আছে তো। আঁরার নাম বই মরিজ্জে। সাহাবায়ে কেরাম অল, ইতারার নাম বই মইজ্জে দে ন, ইতারা হাম গরি মইজ্জে দে, বড় গরি হন সুবহানাল্লাহ। এতল্লাই সাহাবায়ে কেরাম অল আল্লাহর দরবারে তো গ্রহণ অইয়্যে দে, আল্লাহ হদ্দে الذين آمنوا كما آمن الناس। আল্লাহ হদ্দে آمنوا كما آمن। হদ্দে ইতারা যারা এই মানুষ অলে যেইল্লা ইমান আইন্যি, তোঁয়ারা অইল্লা ইমান আনো। তো মানুষ মানি, নাস মানি, হদ্দে সাহাবা। হদ্দে সাহাবা অলে যেইল্লা ইমান আইন্যি, এইল্লা তোরা ইমান আন। বাস তোরার ইমান ইয়ান গ্রহণ অইবো দে, আঁর মাহবুবর সহচর সঙ্গী সাথী 1,24,000 সাহাবায়ে কেরাম অল, আঁর নবীর উয়ার আছিল দি জিন্দেগি গইজ্জে দে, ইতারা যেইল্লা গরি ইমান আইন্যি, নবীরে মহব্বত গইজ্জে, ভালোবাইস্যি, বাস নবী চিন্যি, এইল্লা গরি হদ্দে ইমান আনিলি, নবী চিনিলি, নবীরে মানিলি, নবীরে মহব্বত গইল্লি, তুই আঁই খোদার দরবারত তোরা মোমেন হিসাবে কবুল অবি, বড় গরি হন, সুবহানাল্লাহ। ইয়ার আগে ন, ইয়ার আগে, ইয়া তো আরো নবীর তারিফ গইল্লে হদ্দে না, হন খোদাত্তুন বেশি জাননি। বড় গরি হন, নাউজুবিল্লাহ। আরেক্কানা বড় গরি হন না। এইল্লা বউত বলদ আছে না নাই? বলদর ইউন কি? বলদ ন বুঝো, বলদ হয় দে কারে? বলদ মানি ইজারা। মাইয়াফোয়া ন? ইবা আগে আছিল আন্ডাকোষ হাঁড়িত। দনুয়া ফেলাই দিয়ের, এহন ইবা কি অইয়্যে? বলদ অইয়্যে, ইবা মাইয়াফোয়া ন? আল্লাহ হেদায়েত গরুক, আমিন হঅ। সালাতুন ইয়া সালাতুন ইয়া তইলে বুঝা গেল, আল্লাহ পাক আঁরারে নবীর মোহাব্বত, সাহাবায়ে কেরাম অলর অনুযায়ী আল্লাহ তুঁই আঁরারে সেই ইতারা যেভাবে মোহাব্বত গইজ্জে, সেই তরিকায় নবীর মোহাব্বত আঁরার অন্তরত দান গরুক, আমিন হঅ। আরেক্কানা বড় গরি হন আমিন, আরো বড় গরি হন আমিন। নবীর মোহাব্বত ছাড়া হনো রাস্তা। সিদ্দিকে আকবর এতাইন দাম বেগ্গিন নবীর মোহাব্বতর কারণে। বড় গরি হন সুবহানাল্লাহ। আচ্ছা, সিদ্দিকে আকবর গারে সুরর ভিতরে নোয়াজ ফইজ্জে দে না নবীরে হোলত লই বই আছিল দে? এডে দুইজন ছাড়া লড়িবার হনো জাগা নাই, তো রুকু সইদা হডে গরিবো এডে? গুরা মিক্কা গরত তো লড়িবার হনো সুযোগ। বা সিদ্দিকে আকবর আঁডুরে লাম্বা গরি বই রইয়্যে, আঁর নবীর সেরে পাকে সিদ্দিকে আকবরর আঁডুরত, এইল্লা রাইতে দিনে 3 দিন। বড় গরি হন, সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না, আরো বড় গরি হন। এডে তসবি ফইজ্জে দে না? সুবহানাল্লাহ ফইজ্জে না? রুকু গইজ্জে না? সইদা গইজ্জে না? কিছু ন গরে, উদে নবী চাই আছিল দে। বড় গরি হন, সুবহানাল্লাহ। হারে চাই আছিল দে? নবী হারে চাই আছিল? সিদ্দিকে আকবররে। এত্তে নবীরে সিদ্দিকে আকবরে চাই রইয়্যে, সিদ্দিকে আকবররে হনে চাই রইয়্যে? ইবার তাওয়াজ্জু হয়, এডে গারে সুরর ভিতরে নবী এদ্দে সিদ্দিক, দোনোজন ছাড়া আর কেউ নাই দি, আছিল ইবা হন, লা ইলাহা, তৃতীয় জন ইবা হন? বড় গরি হন, হন? তা আল্লাহ চাই রইয়্যে দে হার মিক্কা? নবীর মিক্কা হন না। তো নবীর কদমত হন আছিল? নবীর চেহারা আছিল দি সিদ্দিকে আকবরর হোলত। হার হোলত? নবীর মাথা শরীফ আছিল দি সিদ্দিকে আকবরর হোলত। আল্লাহ চাই রইয়্যে মানি, আল্লাহ নবীরেও চাই রইয়্যে, সিদ্দিকরেও চাই রইয়্যে। বড় গরি হন সুবহান। এন চাই, সিদ্দিকে আকবর বলে গারে সুরত্তুন বাইর অইয়েরে চেহারা শেকল সুরত আগাগোড়া নবীর মতো গিয়ে। বড় গরি হন সুবহানাল্লাহ। ইবারে তাওয়াজ্জু হয়, ইবারে কি হয়? তাওয়াজ্জু বুঝিবাল্লা আরেক্কানা হইতে অইলে, ইবা তরিকতর ভাষায় তাওয়াজ্জু ইত্তেহাদি হয়। বাকি বিল্লাহ জালালি রহমতুল্লাহ আলাইহি, যিবা মুজাদ্দিদ আলফে সানি রহমতুল্লাহ আলাইহির পীর মুর্শিদ, মুজাদ্দিদ আলফে সানি, যিবারে অক্কল তরিকার মানুষ, অক্কল ফেরকার মানুষ মানে, ইবার নাম মুজাদ্দিদ আলফে সানি। ইবার পীর আছিল দি বাকি বিল্লাহ জালালি। ইবার মেহমান খানার মধ্যে মেহমান আইস্তো, রুটি হালুয়ার ব্যবস্থা আছিল, একদিন ফুজো গরি নাই, লঙ্গর খানার বস্তি রাতি ঘুমত, বহু রাইতে মেহমান আইস্যে, ডাক দিয়ে উডো, মেহমান আইস্যে, মেহমানর মেহমান নওয়াজি গরো। এন হইতে দেরি, মেহমান নওয়াজি গইত্তে দেরি নাই, অনেক কষ্ট গরি জোগাড় জাগাড় গরি দিয়ের, হযরতে বাকি বিল্লাহ জালালির কলিজা ঠান্ডা অই গিয়ে, খুশি অই গিয়ে। খুশি অইয়েরে হদে, এই, তোত্তে কি চাতি মনে হঅ চা, বড় গরি হন সুবহানাল্লাহ। অন্তর খুশি অই গিয়ে দে, কি খুশি অই গিয়ে দে? ন মাতে? অন্তর খুশি অইবাল্লা কি চিবি ধরিয়েরে আঁরে এক্কা দোয়া গইজ্জো, আঁরে এক্কা দোয়া গইজ্জো, আঁরে এডে হদুন এইল্লা ফুয়ানা দোয়া তোয়াই দে বেডা আছে না নাই? দোয়া গইজ্জো। দোয়া ইবা নানা বাড়ি নি, এনে মুখে হইলে দোয়া বাইর অই গই। হনিক্কারে ফিট চাই ধরি, গলা চাই ধরি, ফিটত দোয়াইন্নে বারে মারিলি, ইতারে বদদোয়া গইত্তো হন ফরিবো না, অটোমেটিক বদদোয়া বাইর অই যাইবো গই? ন মাতে? বাইর অইবো। আর ইবার এন এক্কান আচরণ তুঁই গইল্লে, এন হানা ফিনা বা এন এক্কান লেনদেন গইল্লে, যিবার দ্বারা ইবার অন্তর খুশি অইয়ে দোয়া অটোমেটিক বাইর অইবো। বড় গরি হন সুবহানাল্লাহ। ও তো দোয়া গইজ্জো, দোয়া গইজ্জো, এইল্লা হদুন আছে না নাই? গাল্লো। এগুন কি? আবার হঅ, এগুন কি? গাল্লো, গাল্লো। কি দোয়া? দোয়া ইবা আসমানত লটকি রইয়ে, ইবা অন্তরত্তুন বাইরে মত্তর ফটর গরি বাইরে, তুঁই টের ফাইতা ন। ইবা খুশি অই গিয়ে, হদে বাবা, তুই কি চাস? হদে আঁই অনর ডইল্লা অইতাম চাইর। বড় গরি হন সুবহানাল্লাহ। অনর ডইল্লা মানে? কি আঁর ডইল্লা? ইয়ান তো কঠিন জিনিস, ইয়ান ফাত্তি নি, আরো কিছু চা। হয় যে না, আঁই ইয়ান ছাড়া আর কিছু ন চাই। অনর ডইল্লা, তুই অনর ডইল্লা কেন অবি? ঠিক আছে? বউত চাইয়্যি না, ছোড বান্দা, ন ছাড়ের। হদে ঠিক আছে, এক্কান রুমত গল্লা হযরতে বাকি বিল্লাহ জালালি তাওয়াজ্জু দিয়্যি, শাহাদত আঙ্গুল ধরি, সিনা বসিনা এন ভাবে তাওয়াজ্জু দিয়্যি, গোডা ইবার যা আছে বেয়াগ্গিন ইবার ভিতর ঢালি দিয়্যি, ঢালি দঅনর উঁয়ারে উঁয়ারে, ঢালি দঅন ন বুঝো, তাওয়াজ্জু বুইজ্জো না? তাওয়াজ্জু বুঝেই। হসবে ডিম ফারে দে হডে, ফানির উত না কুলুর উত? দরুয়া। তোঁয়ারা এডে ফইর ফারে ফারে নোয়া ডোনা বাজি কেতা কামারে। কিন্তু গিয়া থাই দে হডে? কুরে ডিম ফারে দে হডে? ওমত। আবার বেয়াগ্গুন জুটিয়েরে কি দে? ওমত কি দে? ডিম দিয়েরে কুঁড়িরে এডে তুলি দে। তুলি দিলে বুকুর হিটে হিটে আস্তে আস্তে বাকল ফাড়িয়েরে বাইচ্চা ফয়দা অয়। কিন্তু হসব যিতে ইতে ফানিত্তুন কুল অনর কি হয় দে, এই অনর উরে ইয়ান অত 20, 30, 25 হাত অইত ফারে, কিন্তু ডিম ফারির আইবো দে কুলুর উত, ইতে ফানিত্তুন চাই থাইবো দে, ইবারে তাওয়াজ্জু দিবো যে, এন ভাবে দৃষ্টি দিবো, দৃষ্টির কারণে ওই বাকল ফাড়ি অটোমেটিক কচ্ছপর বাইচ্চা বাইর অই যাইবো। ও জগৎবাসী, কচ্ছপর চোগত যুদি এত টেম্পার থাকে, আহলুল্লাহ অলরে আল্লায় কলবর চোগর ভিতরে এন টেম্পার দিয়ে, ইতারা যুদি তুই গুনাগারর কলব যুদি চায়, সত্যিকার চাই যুদি ডাক দে, কলবর ফর্দা ছিঁড়ি আল্লাহ, আল্লাহ জিকির জারি অই যাইবো। বড় গরি হন সুবহানাল্লাহ। ইন they আহলুল্লাহ, ইন তুই বুইজ্জ নি নাবালগর ডইল্লা। আঁরা তোঁয়ারা নাবালগর মতো ইন এই ব্যাপারে বুঝিত আইস্তো ন, ইন তুই লানি বেত, রাস্তা বেত আঁডন গরিবো। কারণত, ফানির ভিতর কারণ আছে দে তুই জানো না? ফানির ভিতর কারণ ইবা হত্তুন আইস্যে দে? হাপ্তাই লেগর। ফাঙ্কা বাইজ্জে, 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 ফানর বান গইজ্জে। স্যার, তুঁই অনরা এ ফরি ফরি ইবার ভিতর ডুবি বই থাকো দে কারণে হনো শর্ট গরের নি? হদে কারণে শর্ট গরে দে তুঁই বুইজ্জো ন। এডে ফরিত বই থাইলে ফাইতা ন। তুঁইও তো যন ফরিবো। এইল্লা বৈজ্ঞানিক পদ্ধতিতে হাপ্তাইর লেগর মইধ্যে যেত্তে ফানিরে মারিবো, ওই মারনর লগে ফানিত্তুন ইলেকট্রিসিটি বাইর অইবো, ইয়ান তোঁয়ার ঘরত আলো জ্বলিবো। আল্লার হদুন নুরানি বান্দা আছে, ইতারার কলবত খোদার নুরানি তাজাল্লি আছে। ইতারা যুদি হনিকার কলবত ঢালে, ওই মরা কলব জিন্দা অই যাগই। আল্লাহ, আল্লাহ গরে, বড় গরি হন, সুবহান। কচ্ছপত্তুন কি ওয়া মানুষ ছোড নে? কচ্ছপত্তুন মানুষ শক্তিশালী আরো বেশি ন না? কচ্ছপ যুদি ডিম উজু চাইলে 20, 30 হাত ফাসালার উত ডিমর বাকাল ছুলি বাইচ্চা বাইর অয়। আর বউত বান্দা আছে দে ইতারা চাইলে কলব নূর ঢালি দিলে কলবর ভিতর আল্লাহ, আল্লাহ জারি অই যাগই। বড় গরি হন সুবহানাল্লাহ। এতল্লাই বাকি বিল্লাহ জালালি এন তাওয়াজ্জু দিয়ে, বাকি বিল্লাহ দের বলে আর রুটিওয়ালা হনো ফরক। চিনি, দোনোজন যেত্তে দরজা খুলি বাইর অইয়্যে, হন্না বাকি বিল্লাহ, হন্না রুটিওয়ালা, কেউ ন চিনে। পরিশেষে মাইনষে বুঝিত ফাইজ্জে দে, ওইবা এক্কানা নরম অই গিয়্যে। হন্না রুটিওয়ালা, হানি বেরে এন ভাবে দিয়ে ইবা সইন ন ফারে গিন। 3 দিন পরে ওই রুটিওয়ালা শাহাদত বরণ গইজ্জে, ইন্না লিল্লাহি। এহন আঁর নবীরে বলে, আঁর নবীরে লই এন ভাবে বই রইয়্যি, নবীর নুরানি তাওয়াজ্জু ফইত্তে, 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 হযরত আবু বকর সিদ্দিকর শাকেল সুরত পর্যন্ত পরিবর্তন অই গিয়্যে, হুবহু নবীর মতো লাগের। বড় গরি হন সুবহানাল্লাহ। পরিশেষে যেত্তে মদিনা শরীফ ফোঁইচ্ছি, বেগ্গুন নবী হন, আইবাল্লা চাদ্দে বড় সিদ্দিক উজাত বারার। তারপরে সিদ্দিকে আকবর বুঝিত ফারি, আস্তা গরি তিয়াইয়েরে এক্কান নবীর মাথার উদ্দি সেমানা ধইজ্যে, বড় গরি হন সুবহানাল্লাহ। সেমানা ধইজ্যে দে বুঝাইতো চাদ্দে, যিবা সেমানা টাকিয়েরে ধরি রইয়ে, ইবা গোলাম, যার মাথার উদ্দি ধরি রইয়ে, ইবা মালিক, বড় গরি হন সুবহানাল্লাহ। আদব, আদব। আচ্ছা হুজুর, আল্লাহর রসুলর মাথার উদ্দি পর্দা দিবার হনো যুক্তি কিয়া? আল্লাহর নবী দ্বিপ্রহরে আঁই তুলাইলি, আঁর নবীর মাথা বরাবর মেঘে ছায়া দে। বড় গরি হন সুবহানাল্লাহ। যেডে নবীর মাথার উদ্দি মেঘে ছায়া দে, এডে পর্দা টাকিবার হনো যুক্তিকতা? তো যুক্তি দিয়েন বাস, ওইবা গোলাম, পর্দা ধরি রইয়ে দে ইবা হন গোলাম, যার মাথার উদ্দি ইবা হন মালিক। ইবা খাদেম, ইবা মুনিব। বড় গরি হন সুবহানাল্লাহ। এন অই গিয়ে গারে সুর ভুতর থাকতে থাকতে, বড় গরি হন সুবহানাল্লাহ। এত নিয়ামত চাই। আঁর নবী ফরমাদ্দে, ما من نبي له وزيران من أهل السماء ووزيران من أهل الأرض. এন হনো নবী নাই, যে নবীল্লাই আল্লায় আসমানর দুয়ো উজির নিযুক্ত ন গরে, দুনিয়ার দুয়ো, জমিনর দুয়ো উজির নিযুক্ত ন গরে যে, এইল্লা হনো কি নাই? নবী নাই। তইলে বুঝা দে, প্রত্যেকটা নবীল্লাই আসমানি দুয়ো খাদেম আছিল, জমিনি দুয়ো, ন মাতে। জমিনি দুয়ো খাদেম, আসমানি দুয়ো, প্রত্যেকটা। আঁর নবী ফরমাতন, وأما الوزيران من أهل السماء فجبريل وميكائيل. বড় গরি হন সুবহানাল্লাহ। আর আঁই নবীর ওজির দে আসমানি উজির উগ্গুয়ার নাম জিবরিল, আর উগ্গুয়ার নাম মিকাইল। বড় গরি হন সুবহানাল্লাহ। তইলে জিবরিল নবীর কি? হতা বুঝি দিছি। উজির হঅ দে খাদেমরে, বাদশার উজির উয়া। উজির কি বাদশা না বাদশা উজির? হন্নান? উজির বাদশার উজির। উজির বাদশা গোলাম। উজির হঅ দে ইবা বাদশার গোলামরে, খাদেমরে, ঢাকর মাইনষরে। বডিগার্ড এরি। কি গার্ড? তো বডিগার্ড ইবা মালিক না গোলাম? ন মাতে? তান নবী ফরমাতুন দে, فأما الوزيران من أهل السماء فجبريل وميكائيل. আর আঁই নবীর উজির অইয়ে দে, আসমানি উজির উগ্গুয়ার নাম জিবরিল, আর উগ্গুয়ার নাম কি? উগ্গুয়ার নাম জিবরিল, আর উগ্গুয়ার নাম মিকাইল। আর وأما الوزيران من أهل الأرض فأبو بكر وعمر. বড় গরি হন সুবহানাল্লাহ। জমিনর উজির অইয়ে দে, উগ্গুয়ার নাম আবু বকর, আর উগ্গুয়ার নাম কি? ওমর। বড় গরি হন সুবহানাল্লাহ। ফইল্লা নাম লইতে হার নাম লইয়ে? আবু বকরর নাম লইয়ে। ইবা নবীর বলে দুনিয়ার খাদেম। বড় গরি হন সুবহানাল্লাহ। জীবদ্দশায় খাদেম আছিল, উজির আছিল, আঁর নবী দুনিয়াত্তুন পর্দা জাহেরি, পর্দা ন অনর উঁয়ারে উঁয়ারে, ইবা আঁর নবীর খলিফায়ে রসুল অইয়ে, বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? এহন আঁরার দেশত কিছু মানুষ আছে, শিয়ে, শিয়ে সম্প্রদায় যারা, ইতারা সিদ্দিক আকবর এদ্দে ওমররে এন গালাগালি গইজ্জে। ইতারা হঅ দে জাহান্নামত দুয়া গর্ত আছে, এর ভুতর উগ্গুয়া আবু বকররে দিবো, আর উগ্গুয়া ওমররে দিবো। বড় গরি হন নাউজুবিল্লাহ। ইরাইন্যা অলে, শিয়া অলে হঅ দে আঁরা যদি ক্ষমতা ফাই, তইলে নবীর রওজা শরীফত্তুন দুয়া কুত্তারে বাইর গইজ্জুম, উগ্গুয়ার নাম ওমর আর উগ্গুয়ার নাম আবু বকর। বড় গরি হন নাউজুবিল্লাহ। মানে শিয়া অলর হতা অইয়ে দে, ইতারা আবু বকর সিদ্দিক জুলুম গরি অত্যাচার গরি খেলাফত লইয়ে, বড় গরি হন নাউজুবিল্লাহ। কিয়া খেলাফতর যোগ্য আছিল দে আলী। খেলাফতর যোগ্য আছিল দে কি? আলী। কিল্লা? হঅ দে ইবা আলী নবীর চাচতো ভাই আছিল এবং ফাতেমাতুজ জাহরার স্বামী আছিল, হাসানাইনুল করিমাইনর আব্বা আছিল। হঅ দে ইসলামে কখনো পরিবারতন্ত্র কি ন গরে? বিশ্বাস। আলীরে যদি ঝিয়র জামাই হিসাবে কি দিয়া যায়, খেলাফত দিয়া যায়, তইলে ইবা কি? পরিবারতন্ত্র অই গিয়ে হন, কি? স্বজন, পরিবারতন্ত্র, পরিবারর। আচ্ছা, হাসানাইনুল করিমাইনর আব্বা হিসাবে দিলে, ইয়ো পরিবারতন্ত্র। যদি আঁর নবীর চাচতো ভাই আবু তালেবর বেটা হিসাবে দে, ইয়ো পরিবারতন্ত্র। হঅ দে ইসলামত পরিবারতন্ত্রর হনো অস্তিত্ব নাই, ইসলামত আছে দে স্বাধীনতা, স্বাধীন কি বেকি হঅ দে? কি তন্ত্র হন বেকি? গণতন্ত্র, আচ্ছা, গণতন্ত্র। আর গণতন্ত্র আঁরা ন বুঝি, কি গণতন্ত্র বুইজ্জুম? আঁরাত্তু কি আছে বুঝিবার? গণতন্ত্র ইবা বউত মামলা আছে। কাকে বলে? বাস খেলাফতর যিবা যোগ্য, ইবা খেলাফত আসীন অইয়ে। বড় গরি হন সুবহানাল্লাহ। এডে আর হনো সন্দেহ? কিন্তু সিদ্দিক আকবররে যদি হনিক্কা সাহাবা রসুল হিসাবে অস্বীকার গরে, তাইলে কাফের অই যাইবো। কিয়া? হদে সাহাবা রসুল হিসাবে একমাত্র রসুল পাকর সাহাবা হিসাবে আল্লাহ কোরআনর ডিক্লার দিয়ে দে হযরত আবু বকর সিদ্দিকরে। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? আরো বড় গরি হন সুবহানাল্লাহ। সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এত দামি মানুষ, যিবা রসুল পাকর ওয়াজির, খলিফা। একদিন আঁর নবী ফরমাতুন, "ইন্নাল্লাহা আতাকা রিদওয়ানুল আকবর।" আবু বকর, আল্লাহ তোঁয়ারে রেদওয়ানে আকবর দিবো। বড় গরি হন সুবহানাল্লাহ। রেদওয়ান মানি, রেদওয়ান আকবর মানি, এর ভিতরে এক সাহাবা ফুছার গইল্যে, "ইয়া রাসূলুল্লাহ, ওয়া মার রিদওয়ানুল আকবর?" রিদওয়ান আকবর কি? আঁর নবী ফরমাতুন, "ইয়াতাজাল্লাল্লাহু লিইবাদিহি ফিল আখিরে আম্মা।" রিদওয়ানুল আকবর ন বুঝো, হদে খালিয়ে আল্লাহ আখেরাতর মধ্যে বন্দা অলরে দেহা দিবো দে সাধারণ ভাবে। বাস বেয়াগ্গুন জম্মে গফির, আল্লাহর সামনে বেয়াগ্গুন একখানত থাইবো, আল্লাহর কুদরতর গোঁডা তুলি বেয়াগ্গুনরে দেহা দিবো, আঁই খালেক মালেক হইয়েরে। হদে কিন্তু ওয়া ইয়াতাজাল্লাল্লাহু খাসাতান লি আবি বকর। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? কাদর সে পড়ন সালাতুন ইয়া সালামুন ইয়া হাবিবাল্লাহ। আফুকি ফুরকাতন মারা ইয়া নবী, দিল হুয়া গম সে দোপারা ইয়া নবী। সালাতুন ইয়া আঁর নবী ফরমাতুন, "ওয়া ইয়াতাজাল্লা লি আবি বকরিন খাসসা।" বেয়াগ্গুনরে আল্লাহ পাকে ডাকি, আম ভাবে আল্লাহর কুদরতর গোঁডা তুলি বেয়াগ্গুনরে দেহা দিবো, বেয়াগ্গুনে দেখিয়েরে আল্লাহরে দেহি বেহুঁশ অই যাইবো। কিন্তু আঁর আবু বকররে বেয়াগ্গুনরে লইয়েরে দেখিবো যেন আল্লাহ কুদরতর ভাবে আঁর আবু বকররে নির্জন কামরাত ডাইয়েরে একা একি তিয়া গরাই, আঁর খোদা দের সিদ্দিক ছাড়া আর হনো কেউ থাইকতো ন। বস আঁই খোদা আঁরে চঅ হই, এইল্লে নির্জনে খাস ভাবে আঁর সিদ্দিকরে খোদা দিদার দিবো, দিদার দিবো, দিদার দিবো। বড় গরি হন সুবহানাল্লাহ। আর গুন বেয়াগ্গুনরে আম ভাবে লাডারে, বেয়াগ্গুনরে কি দিবো যে? লাডারে দিদার দিবো। আর সিদ্দিকরে ওয়া ইয়াতাজাল্লা লি আবি বকরিন খাসসা, আবু বকর সিদ্দিকরে খাস ভাবে আল্লাহ পাকে কি দিবো? দিদার দিবো, দেহা দিবো। বড় গরি হন সুবহানাল্লাহ। কেন দামি বুঝতে লাগিব। ইয়াত্তুন দামি আর আছে না? ইয়ারা ফইর সুইল্যে আসুইল্যে, সুইল্যে আসুইল্যে ফইরর উরুস চলের। নাম নাই, গেরাম নাই, হরিমা জুলার নাতি, হনে চিনে ন জানে। এই হতজনর উরুস আঁরা চিনি, কিন্তু সিদ্দিকে আকবরর উরুস চাই হত এই ফারার মধ্যে সিদ্দিকে আকবরর নামে ফাতিহা গইজ্জে দে হনো মানুষ আছে না? হ্যাঁ? হন আছে? হারত গইজ্জে দে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর ফাতিহা গইজ্জে দে এইল্লা মানুষ হন আছে? সিদ্দিকে আকবরর ব্যাপারে নবী হদে, হুব্বু আবি বকরিন ওয়াজিবুন, হুব্বু আবি বকরিন ওয়া শুকরুহু ওয়াজিবুন আলা উম্মতি। আঁর আবু বকর সিদ্দিকর মুহাব্বত আর শুকর আদায় গরন প্রত্যেক উম্মতল্লাই ওয়াজিব। বড় গরি হন সুবহানাল্লাহ। হনে গইজ্জো? আজি কোরআন খতম দি, আজি সিদ্দিকে আকবররে ইয়াদ গইল্লাম আঁই। যা ফইল্লাম বেয়াগ্গুন সিদ্দিকে আকবরর রওজা শরীফত ফোঁছাই দে। এ হতা হনে হইয়্যে? সিদ্দিকে আকবরর উরুস গইল্যে কিয়ামত পর্যন্ত যত ওলি গউস কুতুব আইবো, বেয়াগ্গুনর উরুস আদায় অই যাইবো। বড় গরি হন সুবহানাল্লাহ। বেয়াগ্গুনর উরুস, তোঁয়ার মার ফাতিহা আদায় অইবো, তোঁয়ার বউ চাইরদিন্না আদায় অইবো, চালিশা আদায় অইবো, বেয়াগ্গিন আদায় অই যাইবো গই। কিন্তু হনে গইজ্জে চাই হঅ, সিদ্দিকে আকবরর বাফর নাম জানে দে হন আছে দে? সিদ্দিকে আকবরর বাফর নাম ফুছার গইল্যে, আঁর মনে অয় দে কেন দুইজনে হইতো। এনে বেয়াগ্গিন জানে। চর্চা নাই দে আঁরার দেশত। আঁরার দেশর মধ্যে ফইর চর্চা বেশি। কি চর্চা? আবার ন মাতে। কিয়র? ন মাতে কা? কিয়র? ফইর। সুইল্যে, আসুইল্যে, ফইরুর চর্চা, সিদ্দিকে আকবরর চর্চা। হজনে গইজ্জো? হনে জানো? সিদ্দিকে আকবর ইবা হন? ওহুদর ময়দানত সমস্ত সাহাবা বেগ্গুন তছনছ অই গিয়ে, হনিক্কা নাই নবীর সামনে। হল্লা তুলি দেহা গিয়ে দে ফরিশেষে বেগ্গুনে একমাত্র সিদ্দিকে আকবর আঁর নবীরে ধরি থিয়াই রইয়ে ময়দানে ওহুদত। বড় গরি হন সুবহানাল্লাহ। আরগুন আইস্যে দে বেগ্গুন ফরে, আরগুন আইস্যে দে বেগ্গুন। কিন্তু দেহা গিয়ে দে সিদ্দিকে আকবর নবীরে লই ওহুদর ময়দানত এইল্লা রক্তাক্ত অবস্থাত থিয়াই রইয়ে। বড় গরি হন সুবহানাল্লাহ। ইবা নবীর গোলাম, খাদেমে রসুল। এতল্লা নবীয়ে হদ্দে, আঁই বেগ্গুনর ঋণ শোধ গইজ্জি। আঁই বেগ্গুনর ঋণ, কিন্তু সিদ্দিকে আকবরর ঋণ শোধ গরি ন ফারি। হালিয়া ময়দানে হাশরত 3,36,000 নবী রসুলরে আল্লায় বেগ্গুনরে একখানত গরি, তারফর সমস্ত উম্মত অলর সামনে আল্লার কুদরতর আতে সিদ্দিকে আকবরর ঋণ শোধ গরিবো। বড় গরি হন সুবহানাল্লাহ। বড় গরি হন সুবহানাল্লাহ। হালি বলে আল্লায় বলে জান্নাতর আস্টোয়ান, জান্নাতর চাবি, আঁরার এডে গুরা ফোয়া অলে, ওই কিছু কিছু ফোয়া আছে দে, আতিক্কা হঠাৎ ফইসা অলা অই গেলে ইতার ফোয়া শহরে মরি যায়গই। কিয়া হইতো নি? ওই গিয়া দে দে, হোন্ডা টোন্ডা দে দে। হান ইতে হয় দে, আঁই আঁর ফোয়া, আঁই হনোদিন সাইকেল চড়ি ন ফারি, আজি ফইসা হামাই আঁর ফোয়া হোন্ডা চড়িবো দে, পালসার চড়িবো, ফোয়া অইবো যে 30 কেজি নি, গাড়ি দিয়ে দে 150 কেজি, হ কেজি। এনে দফর গরি ফরে তিন টুকরা। এইল্লা হদুন আছে না? বেশি ডঁর মানুষ দেগুন। ইন আতিক্কা ফইসা অলা গিয়ে তো, দুনিয়াদারি ন বুঝের, টান ন ফার গিয়ে। তই এইল্লা চাবিরে লইয়ারে আতত লইয়ারে এনে ন ঘুরে না? ফোয়া অলে কি চাবি লই? বাইকর চাবি। হালি বলে আল্লায় নুরানি স্টেজ গরি, আল্লায় স্টেজত থিয়াইয়েরে হইবো যে আস্টোয়ান বেহেস্তর চাবি, আস্টোয়া হযরতে সিদ্দিকে আল্লার কুদরতর আতত লই লই এনে এনে ঘুরাইবো, জগতরে দেখাইবো। এই জগৎবাসী, 3,36,000 নবী রসুল থাইবো। গোস থাইবো, কুতুব থাইবো, আবদাল থাইবো, বন্দা অল থাইবো। আল্লাহ হইবো দে, তোরা আঁরে যারা চিনস চিনস, ন চিনস দে তারা চিন, আঁই অইলাম দে গোডা জাহানর খালেক ও মালেক। বড় গরি হন সুবহানাল্লাহ। এই আঁর আতত দেহর দেগুন জান্নাতর চাবি, আস্টোয়ান জান্নাতর। বাস আঁত্তে যারে মনে হয় তারে দিয়ুম, যারে মনে হয় তারে ন দিয়ুম। আঁর মনে চাদ্দে আঁর চাবি আঁর মাহবুব, আঁর মাহবুব রহমতুল্লিল আলামিন নবীর আতত দিলাম। বড় গরি হন সুবহানাল্লাহ। আঁর নবীর আতত চাবি দিয়া যাইবো। এহন আঁর নবী থিয়াই হইবো যে, ওয়া, আঁরে চিনো দে তারা তো চিনো, ন চিনো দে তারা জানি রাখো, আঁই রহমতুল্লিল আলামিন, ইমামুল মুরসালিন, ইমামুল আম্বিয়া। বড় গরি হন সুবহানাল্লাহ। বাস এই চাবি আঁত্তে যারে মনে হয় তারে দিয়ুম, যারে মনে হয় তারে ন দিয়ুম। আঁই চাবি আঁর আবু বকর সিদ্দিকর আতত দিলাম। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? আরো বড় গরি হন সুবহানাল্লাহ। ইবা এরে সিদ্দিকে আকবর। ইয়া তুঁই তো সুইল্লে, আসুইল্লে, ফুইল্লে, ফরুল্লে হলে গিয়ে। হরি বাপ রে বাবা। সিদ্দিকে আকবরর ফাতিহা গইজ্জি দে এইল্লা মানুষ দেহো। আঁই সিদ্দিকে আকবরর ফাতিহা গইজ্জি। এই সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু এত দামি মানুষ, উগ্গা মানুষ আইস্যে, অন্ধ মানুষ। কি মানুষ? ইতাত্তে দুয়া তিন্না মাইয়াফোয়া, উগ্গা মাইয়াফোয়া বিয়ার লায়েক অই, বিয়া দিবার মতো তৌফিক নাই। ইবা হদ্দে হুজুর, আঁই রিকুয়েস্ট গইজ্জি আঁর মাইয়াফোয়া বিয়া দিবার লাই কিছু দান খায়রাত। তো সিদ্দিকে আকবরে ডিগলাপ দিয়ে, হনিক্কা আছো নি? বেগ্গুনে চুপ মারি রইয়ে, সিদ্দিকে আকবরে হদ্দে আঁই দিয়ুম। বড় গরি হন সুবহানাল্লাহ। আবার ইবা অনুরোধ গইজ্জে যে আঁর এই ফরিবার, আঁই তো চোগে ন দেকি, চালাইবাল্লা হনো তৌফিক নাই। আঁই হামাইন্যা কেউ নাই, আঁরে কেউ। সিদ্দিকে আকবরে ইয়ান ডিগলাপ দিয়ে, বেগ্গুন নিশ্চুপ, সিদ্দিকে আকবরে হদ্দে ইয়ানর দায়িত্ব আঁই গ্রহণ গইল্লাম। বড় গরি হন সুবহানাল্লাহ। এহন ইবা রিকুয়েস্ট গইজ্জে দে, আঁই তো চোগে ন দেকির, ইবা আবু বকর সিদ্দিক খলিফায়ে রসুল, যিবা গারে সুরত নবীরে হোলত লই বই আছিল দে ইবা ন না? আঁই এক্কানা ইবার এক্কানা চোগে তো ন দের, আঁর আত্তান এক্কানা ইবার চেহারাত বুলাই দিতাম, আঁত্তে এক্কানা মনে চাদ্দে। আঁরে কেউ ধরি নিয়েরে আমিরুল মুমিনিন ফইজ্জন্ত লই যও। দুইজনে ধরি এন্নি এলে দোনো এক হাতে চেহারা বুলাইতে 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 সিদ্দিকে আকবরর এইল্লা দাড়ি শরীফ ধইজ্জে ডেন হাতে, ডেন হাতে ধরি বাঁ আতর মিক্কা তুইল্লে, আল্লাহ, আঁই চোগে ন দেখির, আঁই চোগে ন দেখির আল্লাহ। ইবা খলিফায়ে রসুল হদ্দে তোর নবীরে হোলত লই আফর ঠোঁর হাইয়্যি। এই তোর নবীরে হোলত লই বই আছিল দে দাড়ি গিন তোর নবীর চেহারার লই বাইজ্জে দে আল্লাহ। আল্লাহ সিদ্দিকে আকবররে দাড়ি শরীফর উসিলে ধইল্লা। আল্লাহ তুঁই আঁরে দৃষ্টিশক্তি ফিরাই দে। এইল্লা হই বলে আত লামাই ন ফারে, আল্লায় চোগর দৃষ্টি ফিরাই দিয়ে। বড় গরি হন সুবহান। ইবা আবু বকর সিদ্দিক। এহন আঁর কিন্তু ধরিবার সুযোগ নাই, নাই দি গালত। বউত জাগাত তোঁয়াত্তে নাই দিন, বউত জাগাত ফিসা ফইল্লে টাইলস মার্কা। আঁরা বউত ফিরর হাছে যাইতে মানুষ চাইও না। ইতে কি মার্কা? টাইলস মার্কা। টাইলস মার্কা ফির। আর রসুলে পাকর খলিফা, খলিফা রসুল সিদ্দিকে আকবররে বাস দাড়ি সায় ধরি, এনগরি ধইজ্জে, আর উঅর মিক্কা তুইল্লি, ডাক দিতে দেরি, আল্লাহ ইয়ান অসম্ভব আছিল, চোখ লই ফেলাইয়্যে, আবার ফিরাই দিয়ে কিয়া? হদে ইবা সিদ্দিকে আকবর দে, বড় গরি হন, সুবহানাল্লাহ। আর কেনে বড় গরি হন না? তো বুঝো সিদ্দিকে আকবরর মর্যাদা। এহন শিয়া অলর আকিদা অইয়্যে দে, সিদ্দিকে আকবর গুন নিকৃষ্ট মানুষ, বড় গরি হন নাউজুবিল্লাহ। তইলে ইতারার কি, ইতারা হইতো চাদ্দে যা আছে বেগ্গিন আহলে বাইত। আহলে বাইত তো ইমান, আহলে বাইত কি? হুব্বে আহলে বাইতিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ইমান, মিনাল ইমান। আহলে বাইতর মহব্বত ইমান। এবং সাহাবায়ে কেরাম আসহাবু কুল্লুহুম উদুল, প্রত্যেকটা সাহাবা ন্যায় নীতির অটল, বড় গরি হন সুবহানাল্লাহ। প্রত্যেকটা সাহাবায়ে রসুল আদেল। আঁরা সাহাবায়ে কেরাম অলরও মানি, আহলে বাইতরও। আহলে সুন্নাত ওয়াল জামাত হইতে ইবারে যিবা আহলে বাইতরে মানে, মহব্বত গরে, ইজ্জত গরে, সাথে সাথে সাহাবায়ে রসুলরে ইজ্জত গরে, সম্মান গরে মানে, ইবার নাম আহলে সুন্নাত জামাত। আর আহলে বাইতর বিরোধিতাকারী দে খারেজি। আহলে বাইতর বিরোধিতাকারী খারেজি। আর আহলে বাইতর মহব্বতর দাবি গরি সাহাবায়ে কেরাম অলর যারা বিরোধিতা গরে, তারার নাম রাফেজি, শিয়া তথা খারেজি, ওয়াহাবি। খারেজি। আহলে বাইতর মহব্বতর দাবিদার গরি সাহাবায়ে রসুলর দুশমনি যারা গরে, তারা রাফেজি আছিল সেই জমানাত, এহন এগুন শিয়া, তারা আহলে বাইতর দুশমন, তারা আছিল দি খারেজি, বর্তমান ওয়াহাবি। বড় গরি হন নাউজুবিল্লাহ। আর কেনে বড় গরি হন না? আঁই কিয়র হনো নাম ধরি হইনি? অনত্তু হনো খারাপ লাইগ্যে নে? তইলে ওয়াহাবি যিবা ওয়াহাবি এরি। ইবা হনো মদরস, হনো খানকা, হনো ঘর, হনো বাড়ি নির্দিষ্ট নাই। বাস ওই আকিদা যে পোষণ গরে, ইতে ওয়াহাবি, ওই আকিদা যে পোষণ গরে, ইতে শিয়া, আর যে সাহাবায়ে কেরাম অলরে মহব্বত গরে, ভালোবাসে, ইজ্জত গরে, মানে এবং আহলে বাইতরে সম্মান গরে, ইতারে হদ্দে আহলে সুন্নাহ ওয়াল জামা। তইলে বুঝা দে আঁরা এডে যারা আছি, বেগ্গুন আহলে সুন্নাহ ওয়াল জামা। বড় গরি হন সুবহানাল্লাহ। আর কেনে বড় গরি হন না? অনরা তো বুঝি দিছি না আর কথা, অসুবিধা লাইন না হনো? কা দরুদ শরীফ ফরন মহব্বত লই চাই। সালাতুন ইয়া সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহুর এবাদত। আঁই বহুবার হই, তারপর প্রসঙ্গ আইস্যে দে হইর। 14 তারিখে চন্দ্র, এইল্লা চক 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 চক, meet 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 গরের তারকা, চন্দ্র উদিত অইয়্যে দে উগ্গা ফুঁইস ফইল্লো দেহা যায়। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান গরের যে, বাইনা রাসু রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফি হিজরি ফি লাইলাতিন দাহিয়া। 14 তারিখে চন্দ্র, আঁই নবীরে হোলত লই বই রই, বড় গরি হন সুবহানাল্লাহ। নবীর মাথা শরীফ আঁর কি উরুত? আঁর রানর উত, হোলর উত। এতল্লা জামাইর মাথা হোলত রাখি, মাথার চুল টানন, এই এক্কানা সেবা গরন, ইয়ান আয়েশা সিদ্দিকার সুন্নত। যারা স্বামীরে এ হাম গরিবো, ইতারার লই আয়েশা সিদ্দিকার লই হাশর অইবো। বড় গরি হন সুবহানাল্লাহ। ইয়া তো আঁরা হই দিন না, আঁই এডে হামিনির লেখা আছে না, তোঁয়ার মাথা টিপুম বুলি, ইতে দরকার অইলে আঁর রান ন, ইটে ভরি দঅ মাথার নিচেদি। কি দিবো যে? দুইয়ান ইটে দঅ। এডে হামিনর লেখাই নইত্তো। আর নইদ্দো হাঁ, ইটা হাঁ নইদ্দো। আইবার সমত ওই দুয়া বেচা গেইলে দে, হবো। না মাতে, হবো। দুয়া দি বেচা গেইয়ে দে বউত বেডা আছে না নাই? আজীবনল্লা বেচা অই গিয়ে। আজীবনল্লা বেচা, হবো দি। অন্ডা দি, ফিরিজ দি, বৈরাত দি। আর বৈরাত অইলদে জুলুমর খানা। আবার হঅ, বৈরাত কিয়র খানা? আবার হঅ, আঁর মুখে মুখে হঅ, বৈরাত কিয়র খানা? বৈরাত হন জুলুমর খানা হন। যারন মেহমান দরদার গরি লইবো, 5-7 খাবান ফরিবো, চঅল দঅন ফরিবো, গুরা দঅন ফরিবো, রুকসানা দঅন ফরিবো, ইতার বিয়া ন খাইবে। ইতার বিয়াত তুঁই ন যাইয়ো। কিয়া? ইতে জুলুম গরি আরেকজনর রক্ত সুঁইয়েরে খানা ইয়ান লইয়ে দে, তুঁই খাইলে তুঁইও দায়ী। বড় গরি হন, নাউজুবিল্লাহ। বিয়ার খানা কিয়র খানা? আবার হঅ, বৈরাতি খানা। তুঁই গেইয়ো এনে তুঁয়ারে মেহমান যা মনে হই তা খাবাইবো, অইন্য কথা। মেহমানদারি। আর এনে খানা হারত, মেজ্জান হারত, যারত খুশি তারত না যারত বেজার তারত? ন মাতে। মেজ্জান হারত, হতা ন বুঝো মালার। মেজ্জান হারত, যারত খুশি, তই যারত খান্না ইতারত মেজ্জান আছে না? আচ্ছা, মাইয়াফুয়া বিয়া দের ইতার মধ্যে খুশি না আফসোস? আহা, কিল্লা আঁর মাইয়াফুয়া বিয়া দির, আঁর মাইয়াফুয়ারে লালন ফালন গজ্জি, আঁর মাইয়াফুয়া ফরর বাড়িত দি ফেরের, বাফে এক্কিনি দি হাঁদের, মা এক্কিনি দি হাঁদের, বইন এক্কিনি দি হাঁদের, ভাইয়া এক্কিনি দি হাঁদের। তইলে ইতার মধ্যে হাঁদা না আশা? আর দুলর বাফে মুসর ফাঁকে ফাঁকে আঁসের, হয়তো একবারে, মাশাআল্লাহ, আঁর বাড়ি বাসা, লই আই দিবে কি বাসা? মুসর ফাঁকে ফাঁকে আঁসের। মা আঁসে, মাত্তু তো মুস নাই। মা কেন ঠোঁটরে বেঁকা গরি আঁসের কিয়া? হয়তো হাম গরি দিয়ে একবারে বাড়ি বাসা আনি। খুশি ইতারত নতুন বউ আনিবো, হরি বাপ রে বাপ। তইলে খুশি যারত ইতারত না খানা, মেজ্জান হারত? হেই, খুশি যারত? পেরেশানিরত কি নাই? মেজবানি। তো বিয়া মাইয়াফুয়া আনেদ্দে যারত, দুলো বউ বানাই, ইতারত খানা, এতাল্লাই ওয়ালিমা সুন্নত। বড় গরি হন, সুবহানাল্লাহ। ওয়ালিমা কি? সুন্নত। তুঁই খাবাইবে দে, ইয়া তুঁই কে হর অনে চিবি ধরি, ধরাধরি গরি? তোরে হনে শিখাই দিয়ে? হন বিয়া গরদ্দে, লাশারা গর, আখাইয়ে বেডা। জিন্দেগি ন হস, তোর মায়ে তোরে ফেডত লই ন খায়। আখাইয়ে ইবে, হনে হইয়ে যে তুঁয়ারে? মেজবানি যারত খুশি তারত। এতাল্লাই ওয়ালিমা সুন্নত। ওয়ালিমা কি? আবার হঅ, ওয়ালিমা। বিয়া গরি ঘরত বউ আইন্যো, বস ইতারারে যা মনে হঅ তা, আইস্তু হইবে, ইতারারে খাবাই দিবে। সুন্নত আদায় অইবো, খুশি তুঁয়ার চলের, মেজবান তুঁয়ারত, ইয়ানই সুন্নত। বড় গরি হন, সুবহানাল্লাহ। আঁরা সম্পূর্ণ সুন্নতর বিপরীত জিন্দেগি গরি দি। আর ডঁর মানুষ অইলে আরো অসুবিধা বেশি, বড় মানুষ অইলে আরো অসুবিধা। আল্লাহ পাক কবুল গরক, আমিন। আর এক্কান বড় গরি হন, আমিন। আরো বড় গরি হন। আর কি বুঝাইতাম চাইলাম, হত্তুন হড়ে গিয়ে হই ন ফারি। চাই, হনত্তুন গিয়ে দি। শিয়ে। খারেজি। ইয়ান তো শেষ অইয়ে। কিন্তু হতা আরেক্কান রইয়ে রে। দরুদ শরীফ ফরন, সালাতুন ইয়া। যা হোক, হতা ছুড়ি গিয়ে কিন্তু, হনত্তুন গিয়ে হই ন ফারি। হযরতে সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এন উগ্গা হস্তি, এন উগ্গা জাত, যিবার ব্যাপারে আঁর নবী, নবীয়ে ফরমাতুন দে, একদিন সাহাবায়ে কেরাম অলর মজলিস, মসজিদে নবীত আঁর নবী ডাইন ডাগদি সাইয়েদনা আবু বকর, বাম ডাগদি হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুমা। আঁর নবী ফরমাতুন দে, আচ্ছা, মাইশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, ওই ইয়ান আইস্যে দে, মাথার তলে ইঁডা দঅনর হতা লই, হতা দে, এই সে ছবি, এক্কান প্রসঙ্গ আগেই তো। হদে আঁই ফুছার গইল্লাম 14 তারিখে চন্দ্র, يا رسول الله، هل يكون لأحد من الحسنات عدد نجوم السماء؟ এই আকাশর লক্ষ লক্ষ তারকা জ্বলেদ্দে, এইল্লা এবাদত গইজ্জে দে তারকা ফান হনো উম্মত আছে নি? বড় গরি হন, সুবহানাল্লাহ। আচ্ছা, বৈজ্ঞানিক অলে আছে তারকা হদুয়া গনিয়েরে শেষ গরিত ফাইজ্জে না? কিন্তু আচ্ছা, নবী যুদি হদ্দে, ফুছার গইল্লো দে আকাশর তারকা সমান, তইলে বুঝা যাদ্দে, ইবাত্তে দুইয়ান এলম থান ফরিবো, আকাশর তারকা হদুয়া এবং এবাদত হতাইন। দনোয়ানর এলম থান ন ফরিবো, দনোয়ানর ব্যাপারে জানা থান ন ফরিবো? তইলে বুঝে দে এলম নবীত্তে তারকা হদুয়া, ইয়ানর এলম নবীত্তে আছে, উম্মতর আমল হতাইন, ইয়ানও নবীত্তে। এই হাদিসে পাক শুনো, কিস্তা হইজ্জি ন, বানাইয়েরে ন হইর। এন হই, এন قال فقال رسول الله نعم عمر, বড় গরি হন সুবহানাল্লাহ। আছে তো, হন? ওমর, বড় গরি হন সুবহানাল্লাহ। হন? তইলে ওমরর এবাদত কিয়র আইন্যে? তইলে তারাকা হতাইন হদুয়া ইয়ানর এলম হাত্তে আছে? আবার ওমরর এবাদতর ভুতরে বালামত লেখা হতাইন অইয়্যে, এগিনর এলম নবীত্তে আছে। হদে তোঁয়াত্তে নবীত্তে এলম নাই। হাদিস ফরো গই গম গরি। ফন্না তন্না ফরো গই। ও তো ডুল গর দি দি আঁড়ি লইতো। কিছু ফরো, তুই এলম অইবো। এন হইয়ের সিদ্দিকে আকবর, ওমরর নাম হইয়ের হযরতে ফাতেমাতুজ আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মন্নান এক্কেনা চেহারা কালা গরি ফেলি। কালা গরি মনে গইজ্জে দে আঁর বাজির নাম হইবো। ইয়া আঁরা বাফর নাম গইল্লে খুশি অয় দে না অউরর নাম গইল্লে খুশি অয় দে? হ্যাঁ, না। এসো। এইল্লে বউত আছে তো, অউরর নাম হইলে, অউরর নামে খুশি অই যাইবো একবারে। ইতার বাফর নাম, ইতার থেংকি ন লাগে। গম? আরে বেটা, রিক্সা চালাইলে ইবা তোঁয়ার বাফ, ই তোরে জনম দিয়ে যে। রিক্সা চালাইন্যে, ঠেলা গাড়ি ঠেলাইন্যে, গোরুর ভার বইন্যে, কুড়ুল মারইন্যে, ইবা তোঁয়ার জনমদাতা, ইবা তোঁয়ার বাফ, ইবার শান ও মান, দুনিয়াত যত বান্দা আছে, বেগ্গুনর উঅরে থঅন ফরিবো, ইবারে হয় দে ফোয়া, বড় গরি হন, সুবহানাল্লাহ। আর কেন বড় গরি হন না? ইয়া, ইতে অউরর নাম হইলে এক্কেনা ফক ফক অই যায়গই খুশিয়ে। ইবারে দইয়ুস হয়। ইবারে কি হয়? আবার হয়, ইবা কি? দইয়ুস। অউরর নাম হইলে তে খুশি অয়, তার বাফর নাম তাত্তে নাই, মুখত উদ্দা ন আইয়ের। কিয়া, ইতার বাফ রিক্সা চালাইয়ে যে, ইয়ান ইতাত্তে শরম লাগে। রক্ত বদলাইত ফারিবা নি তুঁই সুযোগ গরি? তোঁয়ার রক্ত বদলিবার হনো সুযোগ আছে না? ওই রিক্সাওয়ালার রক্ত তোঁয়ার ভিতর আছে দে। ঠেলা গাড়িওয়ালা ঠেলইন্যার রক্ত তোঁয়ার ভিতর আছে দে। ইয়ান বদলাইবার হনো সুযোগ? বাস ইয়ানই ফরিচয় গরো, ইয়ানই হঅ, ইয়ানই ফখর, ইয়ানই অহংকার। বড় গরি হন, সুবহানাল্লাহ। আল্লাহ পাক বুঝ দান গরক, আমিন হন। এহন সিদ্দিকে আকবরর হতা ন হঅ, ইবার মন এক্কেনা পেরেশানি মিক্কা অই। তুই ফুছার গইল্লে, ইয়া রাসূলুল্লাহ, أين حسنات أبي بكر؟ ওয়া মসজিদত হন্নে হতা হর? তোঁয়ারার আওয়াজ এডে ভিতরে আইয়ের, ভালা ন লাইলে বাদ দি বই থাকো নি, খুতবার টাইম অইলে মসজিদত গেল্লইও। হান বেগ্গিন তো বেগ্গুনত্তু ভালা লাইগতো ন। ঝড় ফইত্তো লাইলে জমিন ফাডি গেইয়ে দে ইয়ানর মধ্যে সবুজ অই যায়গই, আবার খের কুড়া জমে। কিন্তু ফেখানা, খোলা ফেখানাত ফইত্তো লাইলে ঝড় ইন, এই বাঁশ বই গেইয়ে দে আবার আস্তে আস্তে আবার খাই উডি যায়গই, ওলাইয়েরে, ন বুঝো? তইলে ইয়াত্তে বৃষ্টির ফানি বে ফেখানার লাগি ন, রহমত, ইতার নাম, ইতাল্লা জহমত, বাঁশ বাইরে দে। বই গেইয়ে দে না আবার বাইরে যাইবোগই। তইলে বউত হতা, বউত কিয়ত্তু ভালা লাইগতো ন আছে। তো ভালা ন লাগিলেও কেন চুপ মারি থাকো মসজিদত, মসজিদত ন মাইত্তো। কা দরুদ শরীফ ফরন। সালাতুন ইয়া کہاں ہو یا رسول اللہ کہاں ہو، میرے آقا میرے مولا کہاں ہو۔ সালাতুন ইয়া আল্লাহ পাক আঁরারে বুঝ দান গরক, আমিন হঅ না। এহন ফুছার গইল্লে, ইয়া রাসূলুল্লাহ, আবু বকর সিদ্দিকর এবাদতর তুলনা কি? আঁর নবী ফরমাতুন, إنما جميع حسنات عمر كحسنة واحدة من حسنات أبي بكر। বড় গরি হন সুবহানাল্লাহ। ও আয়েশা, তুঁই মনে গইজ্জো দে আকাশর তারকার ফাইন্যা এবাদত ওমরে গইজ্জে, আর আঁই ওমরর নাম হইলাম, তোঁয়ার বাজির নাম ন হই। তুঁই জানি রাখো, সিদ্দিকে আকবরর এক্কান এবাদত, হন এবাদত? উদা এক্কান এবাদত, আর হযরতে ওমরর সারা জিন্দেগির এবাদতত্তুন অনেক অনেক গুণ দামি। বড় গরি হন সুবহান। আর এক্কানা বড় গরি হঅ না, আরো বড় গরি হঅ। এক্কান এবাদত সিদ্দিকে আকবরর আর ওমরর সারা জিন্দেগির এবাদতত্তুন আরো দামি। ওমর হন্নে? নবী ফরমাতুন, لو كان بعدي نبي لكان عمر। আঁর ফরে যদি হনো নবী অইতো, নবুয়তর যেতাক্কিন সালাহিয়ত, যোগ্যতা, ইবা ওমরত্তে আছে, ওমর অইতো, কিন্তু أنا خاتم النبيين لا نبي بعدي। বড় গরি হন সুবহানাল্লাহ। আঁই শেষ নবী, আঁর ফরে আর হনো নবী, এতাল্লাই। তইলে যিবাত্তে নবুয়তর সালাহিয়ত আছে, যোগ্যতা আছে, যিবার এবাদত আকাশর তারকা সমান, ইবা হঅদে, وددت أني شعرة من شعر، من شعرة صدر أبي بكر। বড় গরি হন সুবহানাল্লাহ। ইবা আঁরার এডে খুজি বাজিলে হয় না, ওডা ইতাল্লা মাথা হদ্দা না, ইতার ক্যাশ ফান অবি নি তুই? হয় না ন হয়? ইল্লা দালাল হদুন ন আছে না, অন্যায় গরিবাল্লাই, বিচারত গিয়ে ওডা ইতাল্লা ফাড়াফাড়ি ন গরিস, ফাত্তিনি বাজি, ইতাল্লা বউত লাইন আছে, ইতাল্লা বউত। আচ্ছা, ইতে সৎ, ইবা ইতে বড় শতান, ইবা কি? ইতে নিজেও শতান, আর জনরে শতান গরিবার কি দিয়ে সুযোগ? ইতার তো হতা আছিল দে ওডা, ইতার তোল্লা যেতা লাইন তাইবো তক, হক্কান হ, ইয়ান ইতে হকদার ইমানদারর কাম। বড় গরি হন সুবহানাল্লাহ। ওইতারে ডর লাগাই দিবাল্লা দালাল আর উগ্গা লাগাইয়ে, ওডা ইতাল্লা ন মাতিস, ইতার ক্যাশ ফান অবি নি, আর ইতার ইবি নি তুই, ইতাল্লা হতা লাইন কইতে, ইতে হতর বেডা। ইতে হতর বেডা, ইতে আগিলি বাজ দে, তুঁই আগিলি বাজ দে, দূরে দি। ইতে শি দিলে দুর্গন্ধ বারে, তুঁইও শি দিলে আর লাইন কি, বাইল কি, হতর কি আবার ইতে। ইতে যে তুঁইও এরি। এহন এতর হাস্তি অনর ফরও ওমরে হদ্দে, আঁর মনে চাদ্দে, আঁই মাথার তালু অইতে ফা ফইয্যন্ত আগাগোড়া ওমর যদি সিদ্দিক আকবরর সিনাত কয়েকখান কেশ আদে, এক্কান কেশ ফান অইতাম, তইলে আঁই আঁরে ধইন্য মনে গইত্তাম। বড় গরি হন সুবহান। যেডে ওমরে আকাশর তারকা অইন্যে এবাদত গইজ্জে, আঁর নবীয়ে ফরমাতুন দে, আঁর ফরে হনিক্কা নবী অইলে ইবা ওমর অইতো। আঁর নবীয়ে হদ্দে, ওমর যে রাস্তা দি আঁডে, এ রাস্তা দি শতান রাস্তা বদলাই ফেলায়, 40 দিন এ রাস্তার এরি দিয়ো ন আঁডে। এতর ওমরে হদ্দে, আঁর মনে চাদ্দে, আঁর মনে হদ্দে, আঁর অন্তরে খুঁজেদ্দে, আঁর এ গোডা বডি ইয়ান যদি ওমরর সিনার কেশ ফান অইতো, আঁই আঁরে বউত মূল্যবান, আঁরে আঁই বউত দামি মনে গইত্তাম। বড় গরি হন সুবহান। ইবা অইলদে আবু বকর, ইবা হন? বড় গরি হন না। তে যদি ওমরে যদি এই মন্তব্য গরে, ওমর ইবা খলিফা রসুল, ইবা খলিফাতুল মুসলিমিন। এলা তুঁই ওমরর তুলনা গরি, আবু বকর সিদ্দিকর তুলনা গরিবার কিছু আছে না? যেডে ওমরে তুলনা গরেদ্দে হদ্দুর এক্কান কেশ ফান অইলে, ইয়া তো আঁরা শেষ জমানাত আইয়েরে, আঁরা গোডা গোডা হই দি আঁই নবীর ডইল্যা, বড় গরি হন, নাউজুবিল্লাহ। আরেক্কানা বড় গরি হন না। আর আবার এইল্যা গুনুরে ভালা লাগে দে হদুন আছে না নাই? আনি ঘরত ভাত খাবাইবো, দোয়া দিবো। আবার ইতে তোঁয়ার লই লাইন দিবো। ইয়ান অইলদে মুনাফেকি। এগুন কি? হে, এগুন কি? كالشاة لا يرى। এ হদে ক্ষুধার্ত যৌবনর লিলিহা আগুনে জ্বলে দে ফাঁডির ডইল্যা। হদে কইল্যা, হদে ফাঁডি ইবা হতান এইফালে দুঁরে, ইতাত্তুন গুতা খাই আবার এইফালে দুঁরে। বড় গরি হন নাউজুবিল্লাহ। এগুন অইলদে মুনাফেক, হতান ইতারে ভালা লাগে, হতান ইতারে ভালা লাগে, এক ডইল্যা চল, এক রাস্তাত আঁট। দুই নৌকাত ঠাং দিলি, এরাইয়েরে দুই মিক্কা ছিঁড়ি যাবি, ফড়র গরিয়েরে। এক্কানা দাঁড়ো। সাহাবায়ে কেরামর মহব্বত, ভালোবাসা আল্লাহ আঁরার অন্তরত দান গরুক, আমিন। আরে বাবা, ওমরে হদ্দে, আঁই যদি ওমর সিদ্দিক আকবরর এক্কান কেশ ফান অইলিতু, সিনার কেশ। আর ইতে শেষ জমানাত হদ্দে, আঁই আগাগোড়া নবীর উয়াইন্যে, বড় গরি হন, নাউজুবিল্লাহ। যেডে ওমরর ডইল্যা বেডা, নবী ন, নবীর গোলাম, সাহাবায়ে রসুল, খলিফায়ে রসুল, সিদ্দিক আকবরর তুলনা গইত্তো গিয়ে দে, আঁই যদি شعرة من شعر صدر أبي بكر, সদর মানি সিনে, সদর মানি? বাস, সিদ্দিক আকবরর সিনার এক্কান কেশ ফান অইলিতু। আর তে শেষ জমানাত আই গোডা নবী উয়াইন্যে, তে বলে নবীর উয়াইন্যে, বড় গরি হন। এইল্যা হদুন খান্ডাস ডাকাইত আছে না নাই? এগুন একদিন ইমানর ডাকাইত, এগুন কিয়র ডাকাইত? আবার হয়, এগুন কিয়র ডাকাইত? অক্কল ডাকাইত খাআ যায়, কিন্তু ইমানর ডাকাইত, ইমান মাল নিলিগই মাল নিবগই দে, জান নিলিগই জান নিবগই দে, কিন্তু ইমান নিত ফাইত্তো ন। আর হদুন আছে দে তোঁয়ার কিছু নিতো ন, উদা ইমান লই যাইবো। তে ইমান লনর বাদে তো তোঁয়ার এই বডির হনো দাম, তোঁয়ার এই তসবির হনো দাম, এই রোজার হনো দাম, এই নমাজর হনো দাম। এতাল্লা এই সমস্ত তুন বাঁচিবে। নবী ফরমাতুন, "فإياكم وإياهم", ইতাত্তুন তুই দূরে থাক, তোত্তুন ইতারে দূরে রাখ। হুজুর হয় গজওয়ানি, সুন্দর লাগি দে, আনি ঘরত বান্না খাবাইয়ে বওয়াই সিবি ধরি। ইতাত্তুন তুঁই দূরে থাকো, তোঁয়াত্তুন ইতারে, لا يضلونكم ولا يفتنونكم। ইতে যে গোমরা গইত্তো চার, গোমরাহির জালত তোঁয়ারে বন্দি গরিত ফাইত্তো ন, ফেতনা ফাসাদত আটকাইত ফাইত্তো ন, তুঁই বাঁচি যাইত ফারিবা। আল্লাহ পাক আঁরারে বুঝ দান গরক, আমিন। সাহাবায়ে কেরাম অলর আজমত, নবীর আজমত বুঝিবার তৌফিক দান গরক, আমিন। وما علينا إلا البلاغ. السلام عليكم ورحمة الله.